హాయ్ ఫ్రెండ్స్, మనం చికెన్ గ్రేవీ కర్రీ జ్యూసీగా చేసుకోవాలనుకుంటే ఇలా ట్రై చేయండి ఫ్రెండ్స్. ఫస్ట్ 4 టేబుల్స్ ఆయిల్ వేసుకోవాలి ఫ్రెండ్స్. ఆయిల్ బాగా హీట్ ఎక్కేదాకా మనం వెయిట్ చేయాలి ఫ్రెండ్స్. చూసారు కదా, నేను 4 టేబుల్స్ ఆయిల్ వేసుకున్నాను. బాగా హీట్ ఎక్కాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, బాగా హీట్ ఎక్కిన తర్వాత మనం 3 ఆనియన్స్ కట్ చేసుకొని వేసుకోవాలి ఫ్రెండ్స్. 4 పచ్చిమిర్చీలు వేసుకొని వేయించుకోవాలి ఫ్రెండ్స్. కొంచెం బ్రౌన్ కలర్లోకి వచ్చినంత వరకు మనం వేయించుకోవాలి ఫ్రెండ్స్. ఈలోపు మనం చికెన్ని మ్యారినేట్ చేసుకుందాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఉల్లిపాయలు మగ్గడానికి మనం ఉప్పు వేస్తున్నాం ఫ్రెండ్స్. చిటికెడంతా ఉప్పు వేసిన తర్వాత అవి కొంచెం మగ్గిన తర్వాత పసుపు వేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, కలుపుకోవాలి ఫ్రెండ్స్. పసుపు వేసుకున్న తర్వాత అల్లం వెల్లిపాయ పేస్ట్ వేసుకోవాలి ఫ్రెండ్స్. మనం మంచిగా కలుపుకోవాలి ఫ్రెండ్స్. మనం ఆ మ్యారినేట్ చేసుకున్న చికెన్ని కూడా మనం కొద్దిగా వేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా ఫ్రెండ్స్, నేను మొత్తం కలిపిన తర్వాత వేస్తున్నాను ఫ్రెండ్స్ మీకోసం చికెను. చూస్తున్నారు కదా ఫ్రెండ్స్, నేను చికెన్ వేసేస్తున్నాను. 5 మినిట్స్ దాకా మనం మ్యారినేట్ చేసుకోవాలి ఫ్రెండ్స్. ఫస్ట్ అయితే చికెన్ని, తర్వాతే మనం కర్రీలో వేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, వేసాను. మంచిగా కలుపుకోవాలి ఫ్రెండ్స్. ఇప్పుడు కూడా చూడండి ఫ్రెండ్స్, కలుపుతున్నాను. అలా మంచిగా అన్నీ కలిసేటట్టు కలుపుకోవాలి ఫ్రెండ్స్. ఇప్పుడు మనం టమాటాస్ వేసుకోవాలి ఫ్రెండ్స్. 2 టమాటాస్ కట్ చేసుకొని వేసుకోవాలి ఫ్రెండ్స్. మళ్ళీ ఒకసారి కలపాలి ఫ్రెండ్స్. కొంచెం కల్లుప్పు తీసుకొని మనం కూరలో వేసేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా మీరు, టమాటా వేయగానే నేను కల్లుప్పు తీసుకుంటున్నాను. చూస్తున్నారు కదా, వేసేయాలి ఫ్రెండ్స్. అంతా అలా కలుపుకోవాలి ఫ్రెండ్స్. బాగా కలుపుకున్న తర్వాత మనం చూడండి, మంచిగా అన్నీ ఉప్పు అంతా కలిసేలాగా కలుపుకోవాలి ఫ్రెండ్స్. మనం బాగా కలుపుకున్న తర్వాత చూడాలి ఫ్రెండ్స్. మనం సిమ్లోనే పెట్టుకోవాలి ఫ్రెండ్స్. మూత పెట్టి 10 నిమిషాలు వెయిట్ చేయాలి ఫ్రెండ్స్. మనం చూస్తున్నారా ఫ్రెండ్స్, అసలు ఆయిల్ ఎంత మంచిగా పైకి తేలుతుందో. అసలు ముక్కలు అయితే బాగా ఉడికాయి. చూడండి, కొత్తిమీర వేసేసుకున్నాను నేను కొంచెం, అందుకే మీకు కొత్తిమీర కనపడుతుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మళ్ళీ ఒకసారి కలుపుకోవాలి మనం మధ్యలో, అందుకే తీసి కలుపుతున్నాను ఫ్రెండ్స్. కలుపుకున్న తర్వాత చూడండి, అసలు పీసెస్ అయితే ఎంత జ్యూసీగా ఉడికాయో ఫ్రెండ్స్. నాకైతే చూస్తుంటేనే నోరు ఊరుతుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, అలా ముక్కలు ఎంత మంచిగా ఉడికాయో చూడండి ఫ్రెండ్స్ మీరే. ఇప్పుడు మనం కొత్తిమీర వేసుకోవాలి ఫ్రెండ్స్. మేము కొత్తిమీర ఎక్కువ తింటాం ఫ్రెండ్స్, అందుకే కొత్తిమీర ఎక్కువ వేసుకుంటున్నాం. మా అన్నయ్యకి కొత్తిమీర లేకపోతే అసలు చికెన్ నచ్చదు ఫ్రెండ్స్, అందుకోసమే మేము కొత్తిమీర ఎక్కువ వేసుకుంటున్నాం ఫ్రెండ్స్. మీరు కూడా మాలాగే కొత్తిమీర ఎక్కువ తినే వాళ్ళు అయితే వేసుకోండి ఫ్రెండ్స్, లేకపోతే లేదు. మీకు ఎంత కావాలో అంతే వేసుకోండి ఫ్రెండ్స్. చూస్తున్నారు కదా, నేను కొత్తిమీర వేసిన తర్వాత కూడా మళ్ళీ ఒకసారి కలుపుతున్నాను ఫ్రెండ్స్. బాగా కలుపుకోండి. చూడండి, అసలు గ్రేవీ అయితే నాకైతే నోరు ఊరుతుంది ఫ్రెండ్స్. గ్రేవీ చూడండి అసలు ఎంత వచ్చిందో, అసలు మనం వాటర్ కూడా వేయలేదు. చూస్తున్నారు కదా ఫ్రెండ్స్, అసలు నాకైతే నోరు ఊరిపోతుంది ఫ్రెండ్స్. మీకు కూడా నోరు ఊరుతుందా? అసలు మీకు కూడా ఇప్పుడే వండుకొని తినాలనిపిస్తే ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో పెట్టండి ఫ్రెండ్స్. చూస్తున్నారు కదా ఫ్రెండ్స్, ఆయిల్ పైకి తేలింది అంటే మన కూర అయిపోయింది ఫ్రెండ్స్. చూస్తున్నారు కదా, చూడండి అసలు వామ్మో, అసలు నాకైతే నోరు ఊరుతుంది ఫ్రెండ్స్. ఫస్ట్ నేను తినేయాలి ఫ్రెండ్స్. చూడండి అసలు ఎంత బాగుందో, అసలు నాకైతే నోరు ఊరుతుంది ఫ్రెండ్స్. చూడండి, మళ్ళీ ఒకసారి చూపిస్తున్నాం మీకోసం. చూడండి ఫ్రెండ్స్, అసలు ఆ గ్రేవీ ఆయిల్ చూసారా ఎలా పైకి వచ్చిందో. అసలు చూస్తుంటేనే నోరు ఊరుతుంది ఫ్రెండ్స్ నాకైతే. మీకు ఎలా ఉంది ఫ్రెండ్స్, కామెంట్ సెక్షన్లో చెప్పండి ఫ్రెండ్స్. నాకు ఇంకా మీకు ఏమేమి వంటలు కావాలో కూడా నాకు చెప్తే నేను ట్రై చేసి మీకు పెడతాను ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్.